아, 통화 들어옵니다. 여보세요. 안녕하세요. 네, 정화 선배님. 네, 경청 청취자 여러분 안녕하십니까? 저는 인터넷에서 열심히 활동하고 있는 백승헌이라고 합니다, 여러분. 저도요. 아니, 마침 또 오늘 선배님 얘기를 하시길래 제가 평소에 선배님 호칭을 즐겨 쓰거든요. 어머 세상에. 네, 그렇게 살고 있습니다. 아, 고맙습니다. 그럼요. 저희 또 청아 선배님께서 하시는데 모를 리가 없죠. 네, 당연하죠. 또 제가 우리 DJ 청아 씨의 노래를 준비해봤습니다. 제가 했던 노래 중에 롤러코스터가 그렇게 인기가 많더라고요. 롤러코스터 한번 갈게요. 뚱꽝 뚱뚱꽝 뚱뚱꽝 퉁꽝 뚱뚱꽝 뚱뚱꽝 퉁꽝꽝 꽝꽝 꽝꽝 따고도 I remember very first time in love I remember I remember 오사발루 요 정도. 아, 또 노래가 워낙 좋으니까요. 저도 너무 떨려서 정말. 네. 네네. 그럼요. 즐기고 있습니다. 네. 저는 요새 영화가 그렇게 땡기더라고요. 그래서 VOD를 열심히 보고 있습니다. 주먹왕 랄프 봤습니다. 네, 뭐 먹으면서 이게 보는 게 힐링이더라고요. 어머 세상에. 네, 제가 좀 들어봤어요. 일단은 다들 참 이제 걱정 많이 하시더라고요. 공부도 그렇고 인간관계도 그렇고. 근데 저는 꼭 드리고 싶은 말씀이 제발 노셔라 라는 말씀 드리고 싶습니다. 네, 이때가 아니면은 다른 때가 없어요. 이때 노셔야 되거든요. 딱 요때. 네. 그럼요. 서글퍼요. 그러니까 딱 요때죠. 아, 간단한데 사실 이 집에 아무도 없을 때 제일 큰 방에 들어가셔서 노래를 트시고 나만의 콘서트 마마 무대를 펼치시면 되는 거예요. 그럼요. 네. 아, 예. 그쵸. 라이브를 통해서 할 때도 있고 아니면 혼자서 정말 무아지경 생쇼 할 때도 많죠.
진짜. 그거 만화 같은 거 정주행하시기가 딱 좋은 시기가 요때거든요. 아, 콘서트 정주행? 만화 정주행. 에에에. 마마 시상식 말고. 네, 애니메이션, 네. 네, 애니메이션. 네, 책도 좋고, 뭐. 제가, 혹시 너에게 닿기를이라는 만화 아시나요? 영화도 있고, 애니도 있는. 어머 세상. 그 이번에 한번 보셔봐봐요. 너무 재밌습니다. 아, 제가 또 재수를 했죠. 아픈 지역인데. 음, 사실 첫 수능을 망하고서는 눈물 한 방울 흘렸거든요, 그날. 예, 많이도 아니고 한 방울 흘렸었는데, 시간이 지나니까 되게 괜찮고 잊어버리더라고요, 사람이. 그러니까 너무 지금 낙담하시기보다는 조금 그래도 긍정적인 마인드가 필요하지 않을까. 아, 다행히도. 네, 그렇습니다. 정말 많습니다, 여러분. 걱정하실 필요가 없어요. 진짜 너무 많아. 음, 우리 경청 청취자 여러분들, 주변 사람들 말에 너무 신경 쓰지 마시고, 여러분들의 찬란한 마이웨이를 제가 응원하겠습니다, 여러분. 저를 원하신다면 언제든지 갑니다. 정말 영광입니다, 선배님. 어, 제가 꼽아왔습니다. 주얼리 선배님의 모두 다 쉿이라는 노래가 있습니다. 네, 저는 불멸의 후배로 사실 남고 싶거든요. 그럼요. 그럼 서로 그렇게 부르지 뭐. 고맙습니다. 아, 제가 인사하면 되는 건가요? 아, 조금 전에 마무리한 줄 알았는데 한 번 더. 네. 여러분, 항상 행복하시길 바라겠습니다, 여러분. 스마일. 네, 들어가세요.